네, 안녕하세요. 바스트로입니다. 저희는 지금 대한민국 순환경제 페스티벌 전시회에 참가해 있습니다. 전시회에서 저희 제품들, 지금 현재 개발 중인 파워뱅크 제품들하고 저희가 기존에 판매했던 파워뱅크 모델들이 지금 전시되어 있습니다. 여기 오시면은 저희 파워뱅크에 적용된 배터리들하고 그리고 새로 적용된 EGMP 모듈의 배터리 파워뱅크까지 다 모두 전시되어 있으니까 저희 전시회 말고도 다른 부스 관람도 해보시고 저희 부스 오시면은 자세한 설명도 드릴 수 있습니다. 감사합니다.